أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. އާދެ، ސޮމް ޓޯކް ނުވަތަ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް ގުޅިގެން ކުރިއަށް މި ގެންދެވޭ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންގެ ވާހަކަ ކުރިއަށް މި ގެންދާއިރުގަ، އަޅުގަނޑުމެން ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސުން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭ ކަމެއްގެ ވާހަކަ ފަށާލުމުގެ ގޮތުން އަޅުގަނޑު މިއަދު ހިއްސާކޮށްލާނަން. އަޅުގަނޑުމެން ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސުން ވަރަށް ބޮޑަށް އިސްކަންދޭ ކަމެއް އެއީ، ކުޑަ ކުދިން މި ދާއިރާއިން ނެރެ، ކުޑަ ކުދިންނަށް ނުވަތަ މާދަމާގެ މުސްތަޤްބަލަށް މި ކުދިންނަކީ ނުވަތަ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަކީ ކިހާ ވަރެއްގެ ކުދިންގެނެއް ކަމާ، އެކުދިންނާ އެކީގަ އުޅުމާ، ކުޅުމާ، އެކުދިން ބާކީ ނުކުރުމާ، އެކުދިންގެ އިޙްސާސްތައް ދެނެގަތުމާ، މި ކަންތައްތައް ކުޑަ ކުދިންނަށް ދަސްކޮށްދިނުމަކީ ނުވަތަ މިއަދުގެ ކުޑަ ކުދިން ކަމުގަ ވީނަމަވެސް މާދަމާގެ މުސްތަޤްބަލަށް މި މައުލޫމާތުތައް ގެނެސްދީ އެކުދިން މީގެ ތެރެއަށް ޝާމިލްކޮށް، އެކުދިންނާ އެކީގަ މިކުދިން ވެސް ގެންގުޅުން އެއީ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސުން ވަރަށް ބޮޑަށް އަހައްމިއްޔަތުކަމަށް ދޭ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ މިއަދުގެ ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ތިޔަ ހުރިހާ ބޭފުޅުންނާ މި ވާހަކަ ހިއްސާކޮށްލާނަމޭ. އާދައިގެ މަތިން އަޅުގަނޑުގެ މި ޕްރޮގްރާމްގަ ކޮންމެސް އެއް މެހެމާނަކު އިންނަވާނެ. އެގޮތުން މިއަދު މިއޮތީ އަޅުގަނޑު ދެންމެ މި ދެއްކި ވާހަކަޔާ ވަރަށް ގާތް ދަރިވަރެއް، ކުއްޖެއް، އެތްލީޓެއް، އަދި އަޅުގަނޑު ދެން އޮތްބައި ފަހުން ބުނާނަން. އެހެންނަމަވެސް، އަޅުގަނޑު ހަމަ ކުޑަކުޑަކޮށް ހިއްސާކޮށްލަން އެބަ ބޭނުންވޭ ކުރިންވެސް މި ދެންނެވި ފަދައިން އަޅުގަނޑުމެން ކުޑަކުދިންނަށް ދޭ އަހައްމިއްޔަތުކަން ވަރަށް ބޮޑޭ. މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާ އެކީގަ މީނީ މުބާރަކް މުހައްމަދު. މުބާރަކް ނުވަތަ އާއްމުކޮށް ކުދިން ކިޔާ ގޮތުން ނަމަ މުބާ. އެހެންމަ އިއްބެސް ކިޔާނެ މުބާ. އެހެންމަ ރަނގަޅަން. ޔެސް. މުބާ، މި ދެންމެގަ މި ބުނިހެން އެކަ އުޅޭނެ ވަރަށް މި ސިކުނޑީގަ ވެސް ނުތަނަވަސް ކަމެއް ހުންނަ ކުދިން ނުވަތަ އެހާ ބޮޑަށް ނުވިސްނޭ ކުދިން ކުލާހުގަވެސް އުޅެދާނެ ކަންނޭނގެ. ތަންކޮޅެއް އަވަހަށް ރުޅިއަންނަ ކުދިން އުޅެދާނެ. ތަންކޮޅެއް އަވަހަށް ހިނިއަންނަ ކުދިން އުޅެދާނެ. ތަންކޮޅެއް މި ގިނަ ވާހަކަ ދެއްކިޔަސް އަދި އެހާ ބޮޑަށް އަޅާނުލާ ކުދިން ވެސް ތިބެދާނެ. ދެން އެކި ކުދިންތާ މިވަނީ އެކި ވައްތަރުގަ ދޯ. ޔެސް. ދެން މުބާޔަށް ބޮޑަށް ފާހަގަ ކުރެވޭތަ މުބާގެ ކުލާހުގަ އުޅޭކަން މިކަހަލަ އެއްވެސް ކުއްޖަކު ރައްޓިއްސެއްގެ ހައިސިއްޔަތުން ނުވަތަ ރައްޓިއްސެކޭ ނުވަތަ ގޭދޮރު ކުއްޖެކޭ މިކަހަލަ އެއްވެސް އަނެއް އެއްޗެއް ތަޖުރިބާ ކުރެވޭތަ މިކަހަލަ ކުއްޖެއް؟ އަޅުގަނޑުގެ ރައްޓިއްސެއް އުޅޭނެ އިބްރާހިމް ހުމޭދު. އެއީ، އަނެއް، ނުހުންނާނެ ކެތްތެރިކަމެއް އެހާ ބޮޑަކަށެއް. ކިރިޔާ، ލައިކް، ކަމެއް ވާއިރަށް ވަރަށް ބައެއް ކަންތައްތަކުގަ ވަރަށް ރުޅި އަންނާނެ، އަނެއްބައި ކަންތައްތަކުގަ މަޖާވެސް ކުރާނެ. ދެން އެ، އަނެއް، ކެތްތެރިކަން ނުހުންނާނެ ވަރަށް ގިނަ ކަންތައްތަކުގަ. ކަމެއް ވާއިރުގަ އެތަނަށް މިސާލަކަށް މީހުން ގެންދާނެ ތަންތަނަށް ގެންދިޔާމަ، އެތާގަ ހުންނަން ބޭނުން ނުވެއްޖިޔާމަ ކެތްތެރިކަން ގެއްލޭނެ. ދެން އައިސް ބުނާނެ މަންމަމެން ކާރީގަ ދާން ބޭނުމޭ، ދާން ބޭނުމޭ އެގޮތަށް. އެހެންވީމަ، އެކަހަލަ ކުދިން ވެސް އެބަ އުޅޭ. ބައެއް ކުދިންނަކީ ދެން ހަމަ މީހަކު ވާހަކައެއް ދައްކަން ވެއްޖިޔާމަ ހަމަ ވަރަށް ގިނައިރު ހަމަ ތިބެދާނެ އަޑު އަހާލަން ބަލަހައްޓާ ވެސް. އަނެއްބައި ކުދިންނަކީ ދެން ކިތަންމެ ވަރަށް ވާހަކަ ދެއްކިޔަސް އެހާ ބޮޑަށް އަޅާވެސް ނުލާފާނެ. އެހެން އެކަހަލަ ކުދިން ވެސް އުޅޭނެ. އެކަމަކު މި ކުރީގަމެން، މިސާލަކަށް އިއްބެ ކޯޗުމެން މި ކުޑައިރުގަ މިހެން އުޅޭއިރުގަ އެކަހަލަ ކުދިން ފެނުނަކަސް އެހާ ބޮޑަކަށް ނު އެނގޭ. އެ ކުދިން ކުޑަކޮށް ބާކީ ކޮށްލައިފަ ތިބެނީ. އެހެންނަމަވެސް މި ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސުން މި ކުރާ ކަމަކީ، ސްޕޯޓްސްގެ ތެރޭގަ މި ކުދިން ގެންގުޅެގެން، ސްޕޯޓްސް ތެރޭގަ މި ކުދިން މިސާލަކަށް ފެތުން ވިޔަސް، އެތްލެޓިކްސް ވިޔަސް، ފުޓްބޯޅަ ވިޔަސް، މިކަހަލަ ބައިވަރު އެކި އެކި ކުޅިވަރު ތެރޭގަ މި ގެންގުޅެނީ. މިއަހަރު މި ފަށައިގެން މިވަނީ، މި ބެޑްމިންޓަން ވެސް މިހާރު ފަށައިގެން މިއުޅެނީ. ދެން އަދި އަލަށް މިފަހަރު މި ފެށީ ބާސްކެޓްބޯލް. އެވެސް ވަރަށް މުހިއްމު ކުޅިވަރެއް ކަމަށް ބަލާފަ. އެހެން ހުރިހާ ކުޅިވަރެއް މިހެން އުޅޭއިރު، ކުޅިވަރު ތެރޭގަ ވެސް ހަމަ މި އުޅޭނެ މީގެ ކުދިން. ބައެއް ކުދިން ވަރަށް ރުޅި އަވަހަށް އަންނާނެ، އަނެއް ބައި ކުދިން ތަންކޮޅެއް މިހެން ވާހަކަ ނުދައްކާ ކުދިން އުޅޭނެ. ދެން ކުޅިވަރު ތެރެއިން ސްޕެޝަލް އޮލިމްޕިކްސުން މި ހުރިހާ ކުދިން ގެނެސް މިހެން އެއްކޮށް މިހެން އުޅެނީ. އުޅޭއިރުގަ މި ވީ ގޮތަކީ މިހާރު މަސައްކަތް މި ކުރަނީ އެއްވެސް ކަހަލަ މިކަހަލަ އުނިކަމެއް ނެތް ކުދިން. މިސާލަކަށް ތަންކޮޅެއް ހަމަޖެހޭ ކުދިން. މިސާލަކަށް މުބާގެ އެހެން ބުނެވިދާނެ މުބާއަކީ އެކަހަލަ ކުއްޖެކޭ. އެކަހަލަ ކުދިން ވެސް މީގެ ތެރެއަށް ވައްދައިގެން، މުބާމެން ކަހަލަ ކުދިން މީގެ ތެރެއަށް ވައްދައިގެން، އެކުދިންނާ މިކުދިންނާ އެއްކޮށް މިހެން އުޅޭ. އެއްކަލަ، ޔަނީ ޚިޔާލު ތަފާތުވާ ކުދިން ވެސް އުޅޭނެ. ޚިޔާލު ތަފާތުވާ ކުދިންނާ އެކީގަ، އެ ތަފާތާ އެކީގަ އެކުދިން ފުޓުބޯޅަ ކުޅުނަސް، ބެޑްމިންޓަން ކުޅުނަސް، ބާސްކެޓް ކުޅުނަސް، ފިޓްނަސް ކްލާހެއްގަ އުޅުނަސް ހުރިހާ ކަމެއް މި ކުރަނީ. މީ ވަރަށް އުނދަގޫ ކަމެއް ބައެއް ކުދިންނަށް. މިކަހަލަ އެއްވެސް އުނދަގުލެއް އެބަހުރިތަ؟ އެ ކުދިންނާ އެކީގަ މިހެން އުޅެން. މިސާލަކަށް މުބާ އެބަހުރި މި އެތްލެޓިކްސްގަ ވެސް، އަނެއް މި ފިޓްނަސް ކުލާހުގަ ހަމަ ބައިވެރިވެފަ ބައިވަރު ކުދިންނާ އެކީގަ. އެކަހަލަ އެއްވެސް އެއްޗެއް އެބަހުރިތަ މި އުނދަގުލެއް މިހެން؟ އުނދަގޫ ކަމެއް ނެތް. އަނެއްހެން ވަރަށް ފަސޭހަ ދޯ އެކުދިންނާ އެއްކޮށް އުޅެން ވެސް. އެއީ އެކުދިން އައިސް ވާހަކަ ދައްކާނެ، ބުނާ ކަމެއް ކޮށްދޭނެ، އެކުދިން ބުނާ ކަމެއް ވެސް ކޮށްދެން ގިނަ ފަހަރު. ދެން އަނެއް އެހާ ތަފާތެއް ވެސް ނެތް ދޯ. އެއީ ހަމަ އެކުދިން ހުންނަނީ އެކަމް ވަރަށް އެކްސައިޓެޑް ވެފަ، އުފާވެފަ އެއީ އެކުދިން ވާހަކަ ދައްކާލަން ކުއްޖަކު ލިބުނީމަ ދެން އެކީގަ ކުޅެވޭތީވެ. އެހެންވީމަ، I don't see any difficulties in that. ދެންމެގަ އެއްކެ ތިބުނީނު މީ ކޮން ކުއްޖެއްގެ ވާހަކަ؟ ހުމޭދުގެ ވާހަކަ. ހުމޭދުއާ މުބާޔާ ކިހާ ހިސާބަކުން ބައްދަލުވީ؟ ކިހާ ކުރިޔަކުން؟ ކިހިނެއް ދެމީހުން ދިމާވީ ފުރަތަމަ؟ ފުރަތަމަ ދިމާވީ ސްކޫލްއިން. ސްކޫލްއިން ދިމާވި ފުރަތަމަ ނޭނގެ އެއީ ކޮން ކުއްޖެއް ކަމެއް ދޯ. ދެން ހުމޭދު އުޅޭނީ ހުމޭދު ގްރޫޕް ކުދިންނާ އެއްކޮށް ގްރޫޕްގަ އަބަދު ހުންނާނީ މަޖާކޮށްލަން ހީފަ ސަކަރާތް ޖަހާނެ ދޯ އެހެން ދޭތެރެ ދޭތެރެއިން. ދެން އަނެއް އޭގެ ދެތިން އަހަރު ފަހުން އަނެއް ވާހަކަ ދެއްކީ. ފުރަތަމަ ނޭނގެ، ދެން ވާހަކަ ދައްކައިގެން އެހެން އުޅެގެން އަނެއް ދެން ހުމޭދު ވިލިނގިލީގަ ދޯ ކުރިން ވެސް އުޅެނީ. ދެން އަޅުގަނޑު މާލޭގަ އުޅެފަ ވިލިނގިލިއަށް ބަދަލުވި ފަހުން އެނގުނީ ހުމޭދު ވިލިނގިލީގަ އުޅޭ ކުއްޖެއްކަން. އެކަމް އުޅުނީ ދެތިން ގެ ދުރުގަ. އެހެންވީމަ ދެން އޭގެ ވެސް ދެތިން އަހަރު ފަހުން ހުމޭދު ބަދަލުވި ގެ. އެކަމް އޭގެ ކުރިން ވެސް އަނެއް ރައްޓެހިން ދޯ ހަމަ ތަންކޮޅެއް ކާރިވި. ދެން އަޅުގަނޑު ވެސް ދެން އޭގެ ދެތިން އަހަރު ފަހުން ގެ ބަދަލުވި. ގެ ބަދަލުވެގެން ދެން އެހެން އުޅެނިކޮށް އެއްދުވަހު ހުމޭދު ދެކުނީ ގެ ކާރިން. ބުނީ މިހާރު ކޮންތާކުހޭ އުޅެނީ؟ ބުނީމަ މިތާ ކާރީގައޭ. ހަމަ ޖެހިގެން އުޅެނީ ދޯ އެއް ގެއެއްގަ. އޭގެ ފަހުން ހަމަ އެކީގަ މި ދަނީ އަނެއް ކުޅެންށާ، މިސްކިތަށާ، ސްކޫލަށާ، ސްކޫލުން އަންނަނީ ވެސް އެކީގަ. ހުރިހާ ތަނަކަށް މިހާރު އެކީގަ އެކުގަ އުޅޭތީވެ ދޯ ވަރަށް ގާތްވެފަ ހުންނަނީ. އަނެއްހެން ހަމަ ޑިފިކަލްޓީއެއް ނެތް. ދެން ހުމޭދު ވެސް ނެތް ދޯ ޑިފިކަލްޓީ އައިސް އަޅުގަނޑާ ވާހަކަ ދައްކާކަށެއް. ދެން ވަރަށް ކޮންފިޑެންޓްކޮށް ހުންނާނެ. ވަރަށް ވަރަށް މުހިއްމު ވާހަކައެއް ތި ފާހަގަކޮށްލީ. ދެމީހުންގެ އިންނަ ކޮންފިޑެންސްގެ ވާހަކަ. ނުވަތަ ދެމީހުންނަށް ދެމީހުން ވަރަށް ބޮޑަށް އެނގޭ ވާހަކަ. މިސާލަކަށް އަނެއް ހަމަ ކުލާހުގަ ދެން އަދި އުޅެދާނެ ކަންނޭނގެ، ނޫނީ ސްކޫލުގަސް އަދި އުޅެދާނެ ކަންނޭނގެ މީ ޑައުން ސިންޑްރޯމް ކުއްޖެއް މިސާލަކަށް. ނޫނީ އޯޓިޒަމް ކުއްޖެއް، ނޫނީ ޑައުން ސިންޑްރޯމް ކުއްޖެއް. އެކުދިންނާ ދޭތެރޭގަ ކިހިނެއް އަނެއް ސްކޫލު މިހެން އެހެން ކުދިން އުޅެނީ؟ ފެނޭތަ އެކަހަލަ ކުދިން އުޅޭތަ؟ އެކަހަލަ ކުއްޖެއް އުޅޭނެ ސްކޫލުގަ. އަނެއް ޑައުން ސިންޑްރޯމް ހުންނަ ކުއްޖެއް ހުންނާނެ ދޯ. އެ ކުއްޖާ އަނެއްހެން ވަރަށް ފްރެންޑްލީ ވާނެ އެހެން ކުދިންނާ. އެކަމް ވާހަކައެއް ނުދައްކާނެ، އިންނާނީ ގޮނޑީގަ. އެހެންވީމަ ޑައުން ސިންޑްރޯމް ޑޭގަ އެކަން ފާހަގަކޮށްލީ ދޯ ސްކޫލުގަ. ފާހަގަކޮށްލީމަ އެ ކުއްޖާ ވަރަށް ސްޕެޝަލްކޮށް ދޯ އުޅޭނީ. ދެން ހުރިހާ ކުދިން އެއަށްފަހު އެ ކުއްޖާ ވަރަށް ރެސްޕެކްޓް ކޮށްފަ ވަރަށް ފްރެންޑްލީކޮށް ދޯ އުޅޭނީ. އެހެންވީމަ އެހެން ކޮރިޑޯގަ ހިނގާލާފަ ދާއިރު ވެސް ވޭވް ކޮށްލާނެ. އެ ކުއްޖާ ވެސް ވޭވް ބެކް ކޮށްލާނެ ދޯ. ދެން ހުރިހާ ކުދިން އެ ކުއްޖާ ސެލެބްރިޓީއޭ ވެސް ކިޔާނެ. ވާހަކަ ވެސް ދައްކާނެ. ވަރަށް އެކީގަ ދެން އުޅޭނީ. ސްކޫލުގަ އަނެއް ޑައުން ސިންޑްރޯމް ޑޭ ފާހަގަ ކުރާތީވެ ޑައުން ސިންޑްރޯމް ހުންނަ ކުދިން ލައިކް ވަރަށް ކޮންފިޑެންޓްކޮށް ދޯ ދެން ހުންނާނީ. ޓީޗާސް ވެސް އަނެއް ރެސްޕެކްޓް ކޮށްފަ އަނެއް ޗާންސަސް ދޭނެ އެކުދިން ވެސް ކަންކަން ކުރަން، ސްޕޯޓްސްގަ ވެސް ބައިވެރިވާނެ. އެހެންވީމަ ލައިކް އައި ކެން ސޭ އަނެއް ޑައުން ސިންޑްރޯމް އުޅޭ ކުދިން ވެސް ވަރަށް ކޮންފިޑެންޓޭ ދޯ ސްކޫލްގަ ޓްރީޓް ކުރާ ގޮތުން ވެސް ވަރަށް ހެޕީކޮށް ދެން އުޅޭނެ. އެހެންވީމަ ހަމަ ގައިމުވެސް އަޅުގަނޑު ކުރިން ފަށަމުން ދެއްކި ވާހަކައިގެ ވަރަށް ރަނގަޅު ސިގްނަލެއް ނުވަތަ ފެށުމެއް މިއޮތީ އަޅުގަނޑުމެންނަށް ފެނިފަ. އަމަލީ ގޮތުން މި އެ ވާހަކަ އަޅުގަނޑަށް މި މުބާގެ އަނގައިން މި އެނގުނީ. އެއީ މިހާރުގެ ކުދިން، މިހާރުގެ މި ޔަންގް ޖެނެރޭޝަން މި ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނާ އެކީގަ އެކުދިންނަށް އެބުނާހެން ވޭވް ކޮށްލާ ވަރަށް ގާތް ބައެއްގެ ގޮތުގަ، އެއް ބައެއްގެ ގޮތުގަ، އެއް ތަނެއްގަ، އެއް ޔުނީފޯމެއްގަ، އެއް ގޮތަކަށް އުޅުމަކީ، އެއީ ހަމަ ގައިމުވެސް އަންނަން އޮތް ޖީލުތަކަށް ވަރަށް ވަރުގަދަޔަށް މި ކުދިން ބާކީ ނުވުމަށް، މި ކުދިންނަކީ މުސްތަޤްބަލުގަ ވަރަށް މުހިއްމު ބައެއް ކަމަށް، އަދި މި ކުދިންގެ މުޅި ދިރިއުޅުން އެއީ ވަރަށް އުޖާލާ ރަނގަޅު ދިރިއުޅުމަކަށް ހެދުމަށް އެޅިގެންދާނެ ވަރަށް ރަނގަޅު ފިޔަވަޅަކަށް ވާނެ. އަޅުގަނޑު މި ހިތަށް އަރަނީ މިހާ ހިސާބުން ހުމޭދަށް ދެން ކުޑަކޮށް އަނެއް މުބާޔާ އަޅުގަނޑާ ތަންކޮޅެއް ގާތްވާނެ. ކުޑަކުޑަކޮށް މިހެން ފިޓްނަސް ތެރޭގަ މިހެން އުޅެ ކުޑަކޮށް ސަކަރާތް ޖަހާ މިހެން ހަދާ. އެހެންވީމަ އާންމުކޮށް މުހާތަބު މި ކުރެވެނީ އިއްބެ ކޯޗު ކިޔާފަ. އެހެންވީމަ އަނެއް ބެލުންތެރިންނަށް އެ ވާހަކަ ބުނެލާނަން. މި އަދި އެ ވަރަށް މުހިއްމު ވާހަކައެއް ބުނެލަން އޮވޭ. މި މުބާޔަކީ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްގެ ހިސްޓްރީގެ ތެރެއަށް ވަދެގެން ގޮސް ހުރި ކުއްޖެއް. ވަރަށް މުހިއްމު ވާހަކައެއް ބުނަން އުޅެނީ. އެއީ އެންމެ ފުރަތަމަ ޔުނިފައިޑް ޕާޓްނަރެއްގެ ގޮތުގަ ފާހަގަކޮށްލާފަ އޮތް ނުވަތަ އެގޮތަށް މަސައްކަތްކޮށްފަ އެކުދިންނާއެކީ ކުޅެމުން އަންނަ ދުވަމުން އަންނަ، އެކްސަސައިޒް ކުރަމުން އަންނަ ކުއްޖަކަށް ވީމަ މުބާއެކޭ. ޔުނިފައިޑް މިވާގޮތަކީ މިސާލަކަށް މީ ޑައުން ސިންޑްރޯމް ކުއްޖެއް ނޫނީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ އަދި އެހެން ކުއްޖެއް ނަމަވެސް، އެ ކުއްޖާޔާ އެކީގަ އެއް ކުޅިވަރެއް، އެއް އިވެންޓެއްގަ ބައިވެރިވެ، މިސާލަކަށް މުބާރާތެއްގަ ވެސް މިހެން އުޅެނީ ނޫނީ އަނެއް އެއް ޓޯނަމަންޓެއް ކުޅެނީ. އެއީ ދެކުދިން އެއްކޮށް ކުޅޭ ކުޅުމެއް މި ކިޔަނީ. އެއީ ހަމަ ކުރީގެ ވެއްޖިޔާމު ބަލި، ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން ވަކިން ކުޅޭނީ، އެހެން ކުދިން ވަކިން ކުޅޭނީ. އެކަމަކު މިހާރު މި ކުރާ ގޮތަކީ ދެބައިމީހުން އެއްކޮށް މި ކުޅެނީ. އެޔަށް މި ކިޔަނީ ޔުނިފައިޑް ޕާޓްނަރ. އެހެން ކުޅޭ ކުދިންނަށް ޔުނިފައިޑް ޕާޓްނަރސް މި ކިޔަނީ. އޭގެ ތެރެއިން ފުރަތަމަ ޔުނިފައިޑް ޕާޓްނަރަކަށް މިވީ މުބާ. އެހެންވީމަ ވަރަށް އުފާވެރި ޚަބަރެއް ނުވި ދޯ؟ އެހެން ފަހަރެއްގަ ހަމަ މުބާއަށް ޖެހިދާނެ މީ ކުއްޖަކާ އެކީގަ ފުޓުބޯޅަ ޓީމަކަށް އަރާލަން، ނޫނީ ބެޑްމިންޓަން ކުޅެލަން، ނޫނީ ކޮންމެސް މިކަހަލަ އެކްސަސައިޒެއް ކޮށްލަން، ނޫނީ މިކުދިން ގޮވައިގެން އަދި ކޮންމެސް އެހެން ކަމެއް ކޮށްލަން. އެއީ ފަހަރެއްގަ ޑައުން ސިންޑްރޯމް ކުއްޖަކަށް ވެދާނެ، އޯޓިޒަމް ކުއްޖަކަށް ވެދާނެ، އޭޑީއެޗްޑީ ކުއްޖަކަށް ވެދާނެ، އެކި އެކި ވައްތަރު ކުދިން މި އުޅެނީ. އެކަހަލަ ފުރުސަތެއް ލިބިއްޖިޔާމު ދޫކޮށްލާނަންތަ؟ ނޯ، ދެން އަނެއް ތަނަކަށް ގޮއްސަ އެއްޗެއް ކުޅެލަން ވެއްޖިޔާމު ދެން ދާނެ ދޯ ކޮންމެ ކުއްޖެއް ވެސް. އެއީ ވަރަށް ރިލެކްސިން ކަމަކަށް ވާތީވެ. ދެން ކޮންމެ ކުއްޖަކާ އެއްކޮށް ކުޅުނަސް އެއީ ދެން ފަސޭހަވާނެ ދޯ ކުޅެން އެކުދިންނާ އެއްކޮށް ގިނައިން ކުޅެންޏާމު. އެކަމަށް ވަރަށް އެޑަޕްޓް ވާނެ. އެހެންވީމަ، ލައިކް، އެއްވެސް ރިގްރެޓެއް ނީންނާނެ ދޯ އެކަމުގައި. ޔެސް، ތީ އަސްލު މުހިއްމު ތަންކޮޅަކީ. މިހާރު އެކުދިންނަކީ ވެސް ހަމަ އިބަސަމެން ކަހަލަ ކުދިން. ފަހަރެއްގަ މީ އެމީހުންގެ ވިސްނުން ތަފާތު ވެދާނެ. ހަމަ ކުރިން ވެސް މީ ފާހަގަކުރިންތަ މީ ބައެއް ކުދިންނަކީ ތަންކޮޅެއް ރުޅިގަދަ ކުދިން. މާ އަވަހަށް ރުޅި އަންނާނެ. އެކަމަކު ވަރަށް އަވަހަށް ކާމް ވެސް ވާނެ. ވަރަށް އަވަހަށް އެކަންތައް ހަނދާން ވެސް ނެތޭނެ. ހަމަ އަނެއް ބައި ކުދިންނަކީ ތަންކޮޅެއް ރުޅި މަޑު ކުދިން، އަނެއް ބައި ކުދިންނަކީ ވަރަށް މަޖާކޮށް މިހެން އުޅޭ ކުދިން. އެކި ވައްތަރު ދުނިޔޭގަ މި އުޅެނީ. ދެން ޑައުން ސިންޑްރޯމް ހުރީ، އޯޓިޒަމް ހުރީ، އޭޑީއެޗްޑީ ހުރީ، މިހެންނޭ ކިޔާފަ މީހުން ވައްކެއް ނުކުރެވޭނެ ދޯ؟ އެހެންވީމަ ސްކޫލުގެ ވެސް މިހާރު އިންކްލޫސިވްކޮށް މިހެން ކިޔަވައިދެމުން ދާއިރު ހަމަ ތިބުނާހެން ހުރިހާ ކުދިން އެއްކޮށް މި ކިޔަވައިދެނީ ދޯ؟ އެހެން ކުދިންނަށްވެސް މުބާމެންގެ ފަރާތުން ވަރަށް މުހިއްމު މެސެޖެއް މިހާރު ލިބިގެން ދާނެ. އެއީ ހުރިހާ ކުދިންނަކީ ވެސް އެއްކޮށް އުޅެވިދާނެ ކުދިން ކަން ސާބިތު ކޮށްދިނީމަ. އެހެންވީމަ މުބާ އެހެން ކުދިންނަށް ވަރަށް މުހިއްމު ވާހަކައެއް އެބަ ބުނެލަން ޖެހޭ. މިކުދިންނާއެކީ އުޅޭ އުޅުމުގަ މީ އެއްވެސް އުނދަގޫ ކަމެއް، އުނދަގޫ ވެއްޖާމު އުނދަގޫ، ފަސޭހަ ވެއްޖާ ފަސޭހަ. އަޅެ ކިހިނެއް ދެކެނީ މިކުދިންނާއެކީ އުޅުން؟ އެހެން ކުދިންނަށް މިސާލަކަށް މީގެ ތެރޭ އެގޮތަށް ނޫޅޭ ކުދިންނަށް، މީގެ ތެރެއަށް ވަނުމަށް ނުވަތަ މިކުދިންނާއެކީ އުޅުމަށް ބުނާނީ ކީކޭ؟ ފުރަތަމަ ގޮއްސަ، ލައިކް، ވާހަކަ ދައްކާލާނެ އެކުދިން ވާހަކަ ނުދައްކަފާނެ ދޯ. އެހެންވީމަ ދެން ގޮސް ކާރީގަ އިށީނދެލައިގެން އިނދެފަ އެކުދިންނަށް މިސާލަކަށް އަނެއް ޑްރޯވިން، ޑްރޯ ކުރެވިދާނެ. ނޫނީ އެކުދިން ކުރާ ހިތްވާ ކަމެއް ކުރެވިދާނެ. އަހާލެވޭނެ ދެން އަނެއްހެން ސުވާލުތަކެއް ވެސް މިސާލަކަށް، ލައިކް، އަނެއްހެން ކައިފިން ހެއްޔޭ ނޫނީ އެކަހަލަ ކެޝުއަލް ސުވާލުތައް، ކޯޗެއްހޭ ލައިކް ވަނީ، ކޯޗެއްހޭ ކާ ހިތްވަނީ. އެކަހަލަ ސުވާލުތައް އަހާލާފަ ޖަވާބު ދީފަ ދެން އަނެއް އިންޓްރޮޑިއުސް ވެސް ކޮށްލެވިދާނެ އަމިއްލަ، ލައިކް، މީހާ ދޯ. ޔޯ ސެލްފް އިންޓްރޮޑިއުސް ވެސް ވަރަށް އިމްޕޯޓެންޓް ވާނެ. އެއީ އިންޓްރޮޑިއުސް ނުކުރަންޏާ އެކުދިންނަކަށް ނޭނގޭނު ވާހަކަ ދައްކާކަށެއް، ލައިކް، ޔޯ ލައިކްސް އެންޑް ޑިސްލައިކްސް އެއް ނޭނގޭނު. ދެން އެކުދިންގެ ވެސް ހުންނާނެ އެ އެއްޗިހިތަކެއް. އެކަމަކު އެކުދިންނަށް ބައެއް ކުދިންނަށް ވާގޮތަކީ ބުނެދޭން ނޭނގެނީ. ބުނެދޭން ނޭނގުނީމަ ނުވަތަ ބުނެދެވޭ ގޮތަކުން އެކަލަ އަނެއް މީހާއަށް މި ހީވަނީ އާ މީނައަށް އަދި މިއުޅެނީ ނޭނގިގެންނޭ. އެކަމަކު އަސްލަކީ އެ ކުއްޖާގެ ވެސް ހުންނާނެ ހަމަ ހުރިހާ ފީލިންގްސްއެއް. ހަމަ ހެޕީ ވެސް ވާނެ، އޭނަގެ ލައިކް ވާ އެއްޗިސް ހުންނާނެ، ޑިސްލައިކް ވާ އެއްޗިސް ހުންނާނެ. އެކަމަކު އޭނައަށް އޭތި ބުނެދޭން ނޭނގެން އުޅެނީ. އެހެންވީމަ ބައެއް ފަހަރަށް ހަމަ ކުރެވިދާނެ ކަމެއް އެގޮތަށް ސުވާލެއް ކޮށްލީމަ އޭނަ ފަރާތުން އެހާ ބޮޑު ރެސްޕޮންޑެއް ފަހަރުގަ ނައިސްދާނެ. ނައިސް އޭތި އެ ބައިންދާލާފަ ކޮންމެހެން އޭނަ ފަހަރެއްގަ ބުނެދާނެ ފަހުން ވެސް އެ ވާހަކަ. އަނެއް ދުވަހު ވެސް އެ ވާހަކަ ހަމަ ބުނެދާނެ. އެހެން އެގޮތަށް ހަމަ ކުޑަކޮށް ވާހަކަ ދައްކާލިޔަސް ހަމަ އެނގޭނެ އޭގެ މާނައަކީ. އެހެން ނޫން؟ ޔެސް. އެހެންމަ އަނެއްކާވެސް ހިނގާ މި ހުމޭދުގެ ވާހަކައެއް ދަމާ. ބެސްޓް ފްރެންޑްގެ ވާހަކައެއް ދަމާ. ދެންމެގަ ކުރީގެ ވާހަކައިގަ އަނެއް މުބާ ފާހަގަކޮށްފި މިހާރު އެނގޭނެޔޭ ދެ މީހުންގެ ކަންތައްތައް ދޯ؟ މިސާލަކަށް އަނެއް މީ ހުމޭދު ރުޅި އަރުވާލަން ވެއްޖިއްޔާ ނުވަތަ ހެއްވާލަން ވެއްޖިއްޔާ ކުރިން އެނގޭނެތާ ތިބުނީ ދޯ؟ އެހެންމަ ކުރިން ކުރެވޭނެ ކަމެއް. މިސާލަކަށް އަހަރުމެން އޭނަ ހެއްވާލަން ވަރަށް ގަދަ. ކޮން ކަމެއް ކުރާނެ؟ ހަމަ ހެއްވާލަން ބޭނުންވަންޏާމު ގޮސް ޖޯކެއް ކިޔާދެވިދާނެ. އަނެއްހެން ބާރުބާރަކަށް ނުހެން ހޭނެ ދޯ ނުހުއްޓައޭ. ހަމަހެން ހީލާފަ ބުނެލަދާނެ އަނެއް ބަހެއްވެސް މިސާލަކަށް. އަނެއް I can't remember the ބަހެއް. ލައިކް، ބުނެވޭނެ، ލައިކް، ބައިވަރު އެއްޗިސް ކިޔާނެ. ޖޯކެއް ޖަހާލީމަ ހޭނެ ދޯ. ނޫނީ މަޖާ ކަމެއް ވީމަވެސް ހޭނެ. ދެން، ލައިކް، ކަމަކަށް، ލައިކް، ވަރަށް މަޖާ ސްޕޯޓެއް ވެއްޖިޔާމަވެސް ހުންނާނެ އަބަދުވެސް ހެޕީވެފަ. ދެން އިރުއިރުކޮޅާ ހޭނެހެން ހުރެލާފަ. ދެން މިސާލަކަށް މި ހަމަ އެންމެންވެސް ރުޅި އަންނާނެ. އެންމެންގެ ތެރޭ ހުންނަ އެއްޗެއް ރުޅިއަކީ. ކޮންމެ މީހަކުވެސް ކޮންމެސް ވަރަކަށް ރުޅި އަންނާނެ. މިސާލަކަށް ހުމޭދު ހުރީ ރުޅި އައިއްސަ. ނުވަތަ ކޮންމެސް ކަމަކާ ދެން ހިތްހަމަނުޖެހިގެން ރުޅި އައިއްސަ ހުރިއްޔޯ. އަދި ހުމޭދު ނޫނަސް ކޮންމެސް، ދެން ހުމޭދުގެ ވާހަކަ މި ދައްކަނީ ދެމީހުން ބެސްޓް ފްރެންޑް ވީމަ ބޮޑަށް އެނގޭނެތީ. އަނެއް ހުމޭދު މިސާލަކަށް ރުޅި އައްޔޯ. އެންމެ އަވަހަށް އޭނަ މި ރުޅި މައިތިރިކޮށްލަން ނުވަތަ އޭނަ ހެއްވާލަން ކުރަނީ ކޮން ކަމެއް އާންމުކޮށް؟ އެންމެ ގިނައިން ކުރާ ކަމަކީ އެހެން އޭނަ ދޯ، އޭނަ ގޮވަން ތަނަކަށް ގޮއްސަ އިންނާނީ އިށީނދެގެން. އިށީނދެގެން އޭނަ ދިމާލަށް ބަލަހައްޓާ އިންނާނީ އެކައްޗެކޭ ވެސް ނުބުނެ. ދެން އޭނަ އިރުއިރުކޮޅާ ބުނާނީ ކީއްވެހޭ ތި ބަލަނީ، ކީއްވެހޭ ތި ބަލަނީ. އެހެން ދަމުން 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 ގޮސް ރުޅި މަޑުވާނެ. މަޑުވެ ދެން ތަންކޮޅެއް މަޖާ އެއްޗެއް ބުނެލަ ހޭނެ. އަޅުގަނޑު މުބާރިކާ އެއްކޮށް ރަށު ތެރޭގަ ކުޑަކޮށް ހިނގާލާ އޭނަ ހިތްހަމަޖެހެންދެން އެހެން ހުރެލާ އޭނަ ރުޅި މަޑުވީމަ އޭނަ އެއްކޮށް ވާހަކަ ދައްކާލާ އެ ހިތްހަމަޖެހުން އޭނަ އައިމަ އޭނަ އެއްކޮށް އޭނަގެ މައްސަލަ ހައްލު ކުރަން. އެ ކުޑަކޮށް އަނެއް ބޭރުގަ ހުޅެ އެއްޗިހި ބަލާލާ، މޫދަށް ދިމާލަށް ގޮސްލާ، ދޯނިތަކާ އެއްޗިހި ބަލާލާ، ޕާކަށް ގޮސްލާ، އެހެން. އެއްވެސް ކަމެއް ނޫން މުބާ ރުޅި އައިމަ ހެއްވާލާ. ވަރަށް ރަނގަޅަށް އެބަހުރި ދަސްކޮށް ހުމޭދު އިނގޭ. ހަމަ އަދި ހަމަ މިތަންކޮޅު ޖެހޭނެ ވަރަށް ބޮޑަށް ވިސްނަން މި ގޮތުން އިނގޭ. މި ވަގުތަށް ދެން އަޅުގަނޑު ކުރިންވެސް އާންމުކޮށް މި ޕްރޮގްރާމް ގެންދާ ގެންދިއުމުގަ ބުނެލަން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް އެހާ ދިގެއް ނުވާނެޔޭ. މިއަދުގެ މި ޕްރޮގްރާމްވެސް މިއޮތީ ގާތްގަނޑަކަށް ދެން ހަމަ ނިމުމަކާ ހަމައަށް އައިސް. އެހެން ނަމަވެސް، މުބާ ކައިރި އަދި އެބައޮތް ވަރަށް މުހިއްމު އެއް ވާހަކަ އަހާލަން އިނގޭ. ދެ ވާހަކައެއް އަހާލަން ހިތަށް އަރާ. ފުރަތަމަ ވާހަކައަކަށް މި ހިތަށް އަރަނީ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސް. މި މީހުން އައިމަ ނުވަތަ މި މީހުންގެ ފަރާތުން މުބާޔަށް ވެސް އަދި އެހެން ކުދިންނަށް ވެސް އޮތީ ކޮންކަހަލަ އުފަލެއްހޭ ނުވަތަ ކީކޭ ހިތަށް އަރަނީ އަސްލު މިއާ ދޭތެރޭގަ؟ އެ އެއްޗާ ބެހޭ ގޮތުން އޮތީ އެންމެ ދެ ކަމެއް. އެތަނުން އެއްކަމަކީ ސްޕެޝަލް އޮލިމްޕިކް މޯލްޑިވްސްއަށް އާދެވުނީމަ ވަރަށް އުފާވޭ. ފުރަތަމަ ނޭނގުން އެ ކޯޗެއް ކަމެއް ވެސް ދޯ. އޭގެ ވަން ފަހުން އެނގުނީ މީ ކޮންކަހަލަ ތަނެއްކަން ދޯ. ދެން ދެވަނައަށް އޮތް ކަމަކީ ދެން މުބާ ނޫން އެހެން ކުދިން ވެސް މުބާޔާ އެއްކޮށް އެހެން އަނެއް ވަރަށް ތަފާތު ކުދިންނާ އެއްކޮށް ކުޅެލަން އައިއްސިޔާމު ވެސް ވަރަށް މަޖާވާނެ. އެއީ އެ ކުދިން އެކަނިން ހުންނަނީ، މުބާ އެކަނި މިހާރު މި ހުންނަނީ ދޯ އެ ކުދިންނާ އެއްކޮށް މަޖާކޮށްލަން. އެ ތަންކޮޅެއް ގިނައިން ކުދިން އައިމަ ވެސް އެ ކުދިންނަށް ހުންނާނެ ދޯ މުބާ ނޫން ކުއްޖެއް ވެސް ވާހަކަ ދައްކާލަން. ދެން ގިނައިން ފްރެންޑްސް ލިބޭނެ. ދެން އިތުރަށް އެ ކުދިން ކޮންފިޑެންޓް ވާނެ ގޮސް އޯޕެންލީ ކޮންމެ ކުއްޖަކާ ވާހަކަ ދައްކާލަން. އެހެން އެއީ ވަރަށް މުހިއްމު ވާހަކައެއް އެބުނީ. މީގެ ތެރެއަށް ވީހާވެސް ގިނަ ކުދިން ވަންނަންވީ. މި ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސް މިހެން ކިޔަކަސް މީކީ ހަމައެކަނި ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންގެ އެއްޗެއް ނޫން. މިހާރު މިއޮތީ ހުރިހާ ކުދިންގެ އެއްޗަކަށް ވެފަ. އެހެންވެ ހުރިހާ ކުދިން ވެސް ކުޅެން މި ބައިވެރި ވެވެން އޮތް މިންވަރަކުން ބައިވެރި ވެވެން އޮތް އެއްޗިހީގަ ބައިވެރި ވެވެން ވާނެ. ބައިވެރި ވާން ވާނެ. އެހެންވީމަ މުބާޔަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މުބާ، އިއްބެ ކޯޗުމެންގެ އެންމެ ބޮޑު އެދުމަކީ މުބާ ހަމަ އަބަދުވެސް ތި ގޮތުގަ ހުމޭދާ ދެ ކުދިން ތި ފްރެންޑްޝިޕް ހަމަ މީ ކީކޭ ބުނާނެ ބްރޭކް ނުވާނެ ކަހަލަ ގޮތަކަށް ދެމީހުންގެ ގުޅުން ގެންގުޅުން. މިހާރު ދެމީހުން ދެމީހުންނަށް ވެސް ވަރަށް ބޮޑަށް އެނގޭ ވާހަކަ ބުނެއްޖެ. މިހާރު އަނެއް މި ހުމޭދަށް ވެސް އިނގޭނެ މުބާޔަށް މިސާލަކަށް ރުޅި އަރުވާ އައިސިއްޔާމު ދެން މައިތިރި ކޮށްލާނެ ގޮތެއް. އެކަހަލަ ވާހަކަތަކެއް އިނގޭނެ. ހަމަ ދެމީހުން ދެމީހުންނަށް ވަރަށް ބޮޑަށް އެނގޭނެ. އެ އެނގޭ އިރުގަ ހުރި ދެމީހުންގެ ހުންނަ އުނިކަމެއް ނުވަތަ ދެމީހުންގެ ހުންނަ ތަފާތު ކަމެއް. އެކަކުގެ ހުންނަ ކަމެއް ނޫން އަނެކަކުގެ ހުންނާނެކީ. ދެމީހުންގެ ވެސް ހުންނާނެ ތަފާތު ކަމެއް. އެކަމަކު އެ ތަފާތު ކަމާ އެކީގައި ދެމީހުން ބޮޑުވާނީވެސް، ދެމީހުން މިހެން އުޅޭނީވެސް އަދި ކިތަންމެ ޒަމާނެއް ވިޔަސް. މި އަޒުމް ޖެހޭނެ ބައިންދަން. އަޅުގަނޑާ އެއްކޮށް މޫދަށް ދާއިރު މުބާރިކު އަންނާތީސް ވަރަށް އުފާވޭ. އޭނާ އެއްކޮށް މޫދުގަ އުޅެ ސަކަރާތް ޖަހާ ކުޅޭތީވެސް ވަރަށް އުފާވޭ. ކުރިން ދައްކަމުން ދިޔަ ވާހަކައަށް ވަރަށް މުހިއްމު ބާރެއް ލިބިގެން މިއަދުގެ ޕްރޮގްރާމް މިދިޔައީ. އެއީ މި މުބާ ކަހަލަ ކުދިން މި ދާއިރާއަށް ނުކުމެ، މި ކުދިންނާ އެކީގަ މަސައްކަތްކޮށް، މި ކުދިންނާ އެކީގަ މަޖާކޮށް، މި ކުދިންނާ އެކީގަ ކުޅިވަރު ކުޅެ، މި ކުދިންނާ އެކީގަ ޝާމިލުވެގެން މިހެން މުޖުތަމަޢު ތެރޭގަ އުޅޭ އުޅުން އެއީ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް، ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއަށް އަދި ދިވެހި ރާއްޖޭގެ ކުރިމަގަށް ވެސް ލިބިގެން ދިޔަ ވަރަށް ވަރަށް ވަރުގަދަ ސިގްނަލެއް އަޅުގަނޑަށް މިއަދު ލިބިގެން މިދިޔައީ. އުއްމީދު މިކުރަނީ މިކަހަލަ ބައިވަރު ކުދިންތަކެއް އަޅުގަނޑުމެން ތެރޭގަ އުފެދިގެން ދާނެ ކަމަށް. މިހާރު މިއޮތީ ހަމަ ގައިމުވެސް އޭގެ އަނެއް ފެށުން މުބާ ފައްޓައިދެއްވާފަ. އެހެންވީމަ ހުރިހާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑު ޝުކުރު ދަންނަވަމުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާނީ. ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް ގުޅިގެން މި ގެންދާ ވާހަކަތައް، ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންގެ ވާހަކައިގެ އިތުރު ޕްރޮގްރާމަކަށް ނުވަތަ އަނެއް ޕްރޮގްރާމަށް ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަމުން. މިހާ ހިސާބުން އަޅުގަނޑު ވަކިވެލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.